ายถ้วนๆ ควันหวยๆ เลยจ้าพี่น้อง หมกหน่อไม้ใส่หมูสามชั้น อุ้ย แบบแซ่บเด้อ ขอบอก สวัสดีจ้าพี่น้องนะคะ กับเจอสาวอีสานจังหวัดร้อยเอ็ด อำเภอหนองพอก นอกเขตเทศบาล ทักทายหลังสงกรานต์ค่ะ เป็นมิตรๆ เนาะ เอามา เอาเป่าให้มันเซาฮ้อน หมกหน่อไม้ใส่หมูสามชั้น มื้อนี้ใส่ผักขา ผักกะแยง แล้วกะผักอีตู่ แซ่บ ปกติหมกหม้อเขาเจ้าสิบ่ใส่ผักขาดอก แกงอ่อมละกันค่ะ แกงอ่อมหน่อไม้ใส่หมูสามชั้นเนาะ หมูสามชั้น วิธีการทำมีให้ที่คอมเมนต์นะคะ สงกรานต์แล้ว คือต่อบุญบั้งไฟได้บาดนี้ คือต่อบุญบั้งไฟพี่น้อง เดือนพฤษภา บุญบั้งไฟยโสธรพนมไพรเนาะ คือว่าสิไปเที่ยวบุญบั้งไฟยโสอยู่ คันเขาเจ้าให้จัดเด้ คือว่าเด้ ได้ไปบ่ได้ไปนั่นอีกเรื่องหนึ่งค่ะ รู้สึกว่าบุญบั้งไฟยโสธรนี่ เสาร์แรกของเดือนพฤษภาคมอยู่บ่ ปานวันเด็กว่าติ เสาร์แรกของเดือนมกราคม มกราคม แต่สมัยเฮ็ดงานอยู่ยโส ไอ้หม่ำ พี่หม่ำจุกมุก มาทุกปีเลยนะ ปีนี้เพิ่นสิมาบ่น้อ แซ่บ ตะกี้บ่เคยใส่ผักขาเลยเด้ ในหมกหน่อไม้ ในอ่อมหน่อไม้ใส่หมูสามชั้นน่ะ มื้อนี้เลยลองใส่ผักขาเบิ่ง มันก็คล้ายๆ แกงแหม แกงมันใส่ได้ เป็นหยังหมกหม้อมันสิใส่บ่ได้เนาะ เอา อ้วนขึ้นค่ะ ทราบค่ะ ฮู้ว่าอ้วน ฮู้ตัวเองก่อนหมู่เจ้าสิฮู้อีกติ ผู้ลางคนเพิ่นมาบ้านตอนสงกรานต์ เพิ่นบ่บอกเฮามาหลายปี จำเจ้ยไม่ได้ แล้วเอาตั้งแต่กี้คือผู้น้อยๆ เมื่อก่อนทำไมตัวเล็กๆ กว่านั้น แบบเนี้ยสุภาพ แม่งยังมาต่อม โอ้ จ้ะ สั่นทั้ง แซ่บ แซ่บเข้ากัน เติดจวด ตบท้าย ว่าสิกินลูกโดดว่าติ ว่าสิแสดงกินลูกโดด บ่เอาดีกว่า ใส่เพื่อสีสันสวยงามจ้ะ ซดกันไปเลยค่ะ คำสุดท้าย ตบท้ายนะคะ